హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం చేసుకోబోయే రెసిపీ చికెన్ కేమా లాలీపాప్స్ అండ్ బాల్స్. కావలసిన పదార్థాలు: చికెన్ కేమా, కార్న్ఫ్లోర్, మైదా, బియ్యపిండి, సాల్ట్, ఫుడ్ కలర్, కారం, ఆయిల్, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా, ఐస్ క్రీమ్ స్టిక్స్. తయారు చేసే విధానం: 2 స్పూన్స్ కార్న్ఫ్లోర్, 1 స్పూన్ కారం, 2 స్పూన్స్ మైదా, చిటికెడు ఫుడ్ కలర్. ఇప్పుడు ఒకసారి మొత్తం కలుపుకోండి. తర్వాత 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్. మళ్ళీ ఒకసారి మిక్స్ చేసుకోండి. నేను చూపించిన విధంగా రౌండ్గా బాల్ లాగా చేసుకోండి. అన్నీ ఇలా చేసుకున్న తర్వాత చూసారా ఫ్రెండ్స్, ఎంత బాగున్నాయో, చూస్తుంటేనే తినేయాలనిపిస్తుంది. ఇప్పుడు మనం డీప్ ఫ్రై చేసుకుందాం. పెనం పెట్టుకుని డీప్ ఫ్రైకి కావాల్సినంత ఆయిల్ వేసుకుని మనం చేసుకున్న లాలీపాప్స్ అండ్ బాల్స్ డీప్ ఫ్రై చేసుకుందాం. ఐదు నిమిషాలు వేగిన తర్వాత ఒకసారి తిప్పుకోండి. ఒకసారి తిప్పిన తర్వాత మళ్ళీ 5 నిమిషాలు వేపుకోండి. బాగా వేగిన తర్వాత ఒక ప్లేట్లోకి తీసుకోండి. పిల్లలు ఎంతో ఇష్టపడే చికెన్ కైమా లాలీపాప్స్ అండ్ బాల్స్ రెడీ. లైక్, షేర్, సబ్స్క్రైబ్, tap the bell icon. Thank you for watching this video.